네, 반갑습니다. 요원이복입니다. 오늘은 지금 울산 독도에 올 일이 있습니다. 근처 방파제 한번 나와봤는데 바람이 또 예보하고 방향이 너무 다르게 세게 불고 있어서 이동하려다가 잠깐 보니까 발밑에 지금 고기가 보이고 있어서 카메라 켰습니다. 오마인 것 같은데 한번 발 앞에 넣어서 잡아보겠습니다. 숏바이트 입질이 들어옵니다. 바람 때문에 많이 힘드네요. 따라오다가 그대로 돌아갑니다. 많이 왔습니다. 사이즈가 아쉽네요. 일단 담아뒀다가 사진 찍고 완성하겠습니다. 현재 시간 5시 43분. 입질을 좀 시작하는 것 같습니다. 장비 영상 찍으면서 한 번도 바꿔줬이 계속 같은 장비를 쓰고 있는데 BBD 8인치 라이트 튜블로 불렀습니다. 이런 다이아 2.0과 합산은 0.25, 쇼크헤드 카본 0.85. 지금 채비를 1g씩 1.5인치 쓰고 있습니다. 계속 잡아보겠습니다. 벽바람이 엄청 장난이 아니지만 밤 되면 좀 뒷바람으로 바뀌길 기대해보겠습니다. 사이즈가 아쉽네요. 17, 18 딱 이 정도 사이즈입니다. 오늘은 가져갈 생각이 없으니까 살려놨다 다 방생하는 걸 목표로. 아이고 바람. 네. 가보신 분들은 알아보시겠지만 북부에 정잡하죠.
가봅시다. 이건 20 되겠는데. 아, 20 되겠네요. 22. 그래도 오늘은 방생. 이 정도면 해지기 전까지만 해도 수만 볼 만큼 볼 것 같은 느낌이 드네요. 히트. 이것도 사이즈 좀 될 것 같은데. 아니네. 확실히 기정보다 연락이 많습니다. 20 넘어가는 것도 좀 나오고. 오늘 동해바다 전체적으로 물이 큰 것 같아요. 여기도 예전에 왔을 때 물이 되게 많았던 걸로 기억하는데. 아이고, 활성도는 나쁘지 않은 것 같습니다. 이 정도는 바람 불어서 좀 불편할 뿐이지. 어. 치고 안 되는 적구로 안 나오는데 평균 사이즈가 이렇게 좋다고 할 수는 없네요. 여기도. 오호. 히트. 자, 물을 한번 갈아주겠습니다. 다 살려서 방생하기 위해서. 이거. 오, 좋아. 내리시. 바람 때문에.
방금 뭔가 거대한 게 피링했습니다. 방어인가? 뭐 이렇게 올라오나? 해지고 나서도 좀 하려고 했는데 바람이 더 세지고 있어가지고 그냥 방생하고 철수하겠습니다. 모르겠습니다. 이거 몇 마리인지 한 20마리 되려나? 그러면 방생 해보겠습니다. 무사히 다 살려서 보냈습니다. 나가면서 가까운 데 한번 던져보고 나오면 좋고 아님 말고 이렇게 마무리 해보겠습니다. 전자방파제 초입니다. 히트 여기도 있네요. 역시 볼락이 많습니다. 몸으로 많이 했으니까 민호가 한번 써보겠습니다. 35mm 싱킹 민호. 뭐야, 우럭이네. 우럭 새끼가 민호 올라왔습니다. 방생하겠습니다.